อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อ เจ้าภาพเจ้าศรัทธา มื้ออื่นจั่งมาใหม่ บัดนี้เพื่อบ่เป็นการเสียเวลา เสียโอกาส หันมาฟังเทศน์ต่อเฮาบัดนี้ เพื่อจะได้เป็นบุญเป็นกุศล ติดตามชมไปในภายภาคหน้า ถ้าอาจารย์พร้อมแล้วก็นิมนต์เด้อขะน้อย มาโปรดมาผาย ต่อนิทานมื้อคืน มื้ออื่นก็จั่งสิได้เปลี่ยนให้อาจารย์หลอด เพิ่นได้ย่างต่อมื้ออื่น มื้อนี้มอบหมายให้ทางอาจารย์สมส่วน เพิ่นได้มาต่อนิทานเพิ่น เหตุการณ์นิทานที่ดีฮ้ายส่ำใดก็โปรดติดตามตอนต่อไปขะน้อย กราบถวายความเคารพพระครูอภรธรรมสิริ กราบขอโอกาสกับครูบาอาจารย์ทุกรูปทุกท่าน ขอความสุขความเจริญจงบังเกิดขึ้นบังเกิดมีกับบรรดาญาติโยม สาธุชน พ่อขาวแม่ขาว พ่อครัวแม่ครัว ชาวบ้านหนองเลิงของเฮาคือเก่า ฆ่าช้างต้องการงา ฆ่าปลาระวังเนื้อ ฆ่าเสือต้องการหนัง ฟังธรรม มันกะระวังมันสิบ่เข้าใจครับ เว้าเผื่อไว้ บ่แม่นว่าสิฟังธรรมจากอาตมาดอก หมายถึงว่าองค์ทั่วๆไป ครูบาอาจารย์ที่เพิ่นมาเทศน์ ที่เพิ่นมาเว้าทั่วๆไป โบราณเพิ่นว่า เทียนสิดีอยู่ที่ไส้ ผลไม้สิดีอยู่ที่ผล คนสิดีอยู่ตรงใดโยม เทียนสิดีมันอยู่ที่ไส้ ผลไม้สิดีมันก็อยู่ที่ผล ผลเน่า ผลบูด ผลแห้ง ผลเน่ามันก็บ่ดี คนสิดีมันก็อยู่แก่ใจ ก่อนอื่นก็ต้องขอชมเชยบรรดาญาติโยมชาวบ้านหนองเลิงของเฮาซะก่อน พ่อครัวแม่ครัวหลายๆคนมีหน้าที่ที่ต้องซอยกันขะมักเขม้น แล้วก็เป็นตาหน้าดีอกดีใจนำ กับข้าวนี่รสเดียวกันเป๊ะอยู่ มันสิเหลื่อมล้ำกันอยู่นิดๆหน่อยๆ ข้าวต้มโยม มันสิเป็นรสเดียวที่ออก ปรุงก็ได้ บ่ปรุงก็ได้ มันสิ บางคนมันอาจสิหนักๆไปสักเข้มข้นนิดนึง บางคนก็ลดลงมานิดนึง แต่ว่ารสชาตินี่ใช้ได้เลย ปริมาณก็ใช้ได้ อาตมา สอง ทุติ นะ ตติ ทุติ ตติ นะ ส่วนมากจะเป็นสองนะ อาจารย์หลอดเห็นตัวน้อยๆ อาตมาก็ตักให้สอง คุ้มมอมให้เอาให้เบิด คุ้มให้อาจารย์เอาให้เบิด เอาให้เบิด เอาให้คูดหม้อเลยเฮา เดี๋ยวโยมเพิ่นบ่เฮ็ดมาให้อีกเด้ นะ รสชาติมันสิ ฝีมือบ่ตกโยม ฝีมือบ่ตก ก็ได้ยินข่าวว่าเพิ่นเป็นกุ๊กหลายว่าซั่น เพิ่นเฮ็ดข้าวปลาอาหาร เฮ็ดนั่นเฮ็ดนี่หลาย ส่วนมากสิมีกุ๊กหลาย ครูบาอาจารย์เป็นกุ๊กนำ บ่แม่นกุ๊กนำชาวบ้านทั่วไปเด้ กุ๊กนำโรงแรมหม่องใดหม่องหนึ่งพุ้นล่ะ เพิ่นว่านะ เพิ่นเป็นกุ๊ก เพิ่นเฮ็ดกับข้าว เพิ่นเฮ็ดโต๊ะจีน อยู่บ้าน ข้าวต้มแซ่บดีโยม รสชาติกลมกล่อม มื้ออื่นให้มันได้จังซี่ ให้มันได้ที่ผ่านมาอีกเด้อ มันก็สิมีอันข้าวโป่ง ข้าวเกรียบพันล้าน อาตมามาอยู่นี่ก็ส่งไปอยู่เรื่อย ส่งไปทางบ้านก็โพสต์ให้เขาเห็นว่าอยากเด้ ว่าซั่น ก็ส่งไปมา ขอโยมซื้อนำ ต่างขอต่างซื้อนำ แล้วก็ส่งออกไปสนับสนุนโยม ไปซอยให้โยมทางบ้านเพิ่น แล้วก็มาบีใส่ข้าวต้ม มาบีใส่ข้าวต้ม มันก็ก๊อบแก๊บก๊อบแก๊บพอดี แล้วมีปาท่องโก๋ โยมแม่พิกุลเพิ่นก็เอามา ส่วนมากมันก็สิพอดีพอดี อาตมาก็นั่งก่อนหมู่แล้ว ลุกไปก่อนหมู่แล้ว ไปรอปั๊บโลด ยกมาก็สับเลย บ่ต้องปรุงยากเนาะ พริกไทยโรยหน่อยหนึ่งก็เรียบร้อย แซ่บดี แล้วก็ตำป่นก็รสชาติเก่า ป่นบักเขือ ป่นปลาก็มีตำปลาร้า ตำแจ่วให้มันจักหน่อย แล้วเฮาก็ตักไปใส่พอดีนะ ครูบาอาจารย์ญาติโยมก็บ่ฮู้ว่าคือจั่งอาตมาบ่ แต่ผมก็ตักได้ ก็ตักป่น ส่วนมากก็ตักป่น ข้าวปลาอาหารอุดมสมบูรณ์ดี โยมมาหลาย รู้สึกว่าโยมสิหลายขึ้น หลายขึ้น หลายขึ้น กับข้าวก็สิหลายขึ้น หลายขึ้น แรกๆ ก็ใจบ่ดี ก็ท้วงกัน อาตมาก็ไปคอยรับประเคน คอยเบิ่ง คอยหยังว่า เพิ่นก็ถามกันเด้ กับข้าวเฮานี่คือบางๆ ว่า มีแค่นี้บ่ อ้าว แต่มันจั่งซั่น แต่มันบางๆ ไปเอาถาดมาอีก เพิ่นว่า อาตมาก็บอกไปเอาถาดมาอีก แบ่งๆๆ ออกมา แบ่งออกมันก็เบิ่งหลายเอง เพิ่นว่าก็รอลุ้นนำโยมว่าสิพอบ่น้อ ว่าซั่น ปรากฏว่าพออยู่ ว่าแต่พระกับแม่ขาวพอ ก็คิดว่าพอนะ ส่วนมากก็ญาติโยมที่เพิ่นมาตักบงตักบาตรนำ อิ่มแหน่บ่อิ่มแหน่ เฮาก็บ่ว่ากันดอก เพราะว่ามันเป็นงานบุญ มันเป็นของกินของทาน เฮามาทำบุญ เฮาก็มากิน กินให้มันอิ่มก่อน เหลือน่ะเฮาจั่งห่อ บ่แม่นว่าเฮา พอเหลือจากนั้นแล้วเฮาก็ขากลับบ้านก็ย่างชิดเดินดัง เดินดังไป บ่แม่นเด้ หนักบุญ หมายถึงว่า โอ้ ไปวัดมายังเช้า หนักบุญ มันก็บ่แม่น กินของกินของทาน แจกกันไป เอิ้นกันไป กินกันไป แบ่งกันไปตามที่เฮาสิแบ่งได้นะ บรรดาญาติโยมนะ ก็ดีอกดีใจกับบรรดาญาติโยมชาวบ้านหนองเลิงเฮานะ เห็นอีหยังเพิ่นก็อยากทาน เพิ่นก็เอามาทาน เป็นตาหน้าดีใจนำ ถ้าบ่มีการบ่มีงานแบบสิบ่โยม มันก็เงียบๆ เหงาๆ เด้ เฮ็ดอีหยังก็บ่อยากทาน บ่อยากอันนี้ การเห็นพระไปพระมา ญาติโยมไปญาติโยมมาหลายบ้าน เหล่าฝายแคนน้อย ดอนมะยาง ดอนมะฮวน หน้าทม หนองบก บ้านบุ้ง ลุ่มพุก หลายๆ หมู่บ้านที่บ่ทันได้เอ่ย เพิ่นไปเพิ่นมาก็เป็นตาหน้าดีใจนำ หน้าโมทนานำ บ่แม่นว่าแต่สิมีแต่พระคุณเจ้ามาเข้าปริวาส ครูบาอาจารย์เพิ่นก็เดินทางมาหลายหม่องหลายที่คือกัน แล้วก็น้ำปานะบรรดาญาติโยมเริ่มอีก อาตมาก็ซิมก่อนหมู่อีกล่ะ รสชาติเดียวกันเป๊ะอีก บ่เหลื่อมล้ำกันหลายเด้ เอ้ โยมก็เฮ็ดได้จั่งใด ปรุงจั่งใด อิหยังจั่งใด อาตมาก็บ่ฮู้จักดอกนะ แต่ว่ามันสิเป็นรสชาติที่ใกล้เคียงอยู่ ไอ้น้ำข้าวโพดกับน้ำฟักทอง น้ำอึน่ะไป รสชาติเดียวกันดอก ครูบาอาจารย์ว่าคือผมเว้าบ่ สังเกตบ่ ข้าวต้มนี่รสชาติเดียวกันบ่ บ่เหลื่อมล้ำกันหลายเนาะ มื้ออื่นเช้าฉันหลายๆ เด้อ มื้ออื่นเช้า มื้ออื่นเช้าเอาให้เบิด เอาให้คูดหม้อเลยว่าเถาะ น้ำปานะก็บอกว่าถ้ามันเหลือก็ตั้งไว้ เพิ่นก็ฮู้ว่ารสชาติเดียวกันกับเข้มๆ หวานๆ หวานก็บ่หวานหลาย เข้มก็บ่เข้มหลาย ถ้าเข้มหลายก็สิว่าขี้มือก็บ่แม่นเด้ เข้มพอดีพอดี สิใส่เกลือใส่น้ำตาล บ่ใส่ ก็พยายามย่างไปเบิ่งโรงครัวอยู่เด้ว่าโยมสิเฮ็ดจั่งใด แต่ก็สิ่งที่เห็นน่ะ อาจารย์ประสานกับญาติโยม บ่ว่าสิเป็นผู้ใหญ่บ้าน โยมพ่อบ้าน พ่อสมพรเนาะ พ่อวรจักร ผู้ช่วยนี่ เพิ่นดูแลหน้าที่หลายอย่าง เพิ่นก็รอลุ้นรอหยังกับโยม ปีนี้เครื่องไฟมันอาจสิสะดุดไปแน่ แต่ไฟมันสิสว่างไสวอยู่ เหลือแต่น้ำ ถ้าน้ำสะดุดนี่ อิมินา สักกาเรนะเลยเฮา อากาศมันร้อน จั่งใดก็อย่าสะดุดเด็ดขาดนี่ บังเบิ่มเบิ่มเบิ่มนี่มันสูง ส่วนมากน้ำสิไหล ไฟสิสว่างดี โยมมาอยู่นี่ บางหมู่บ้านนี่น้ำประปานี่เปิดออกมาขาวเลย ขาวเป็นผงเป็นจั่งใด บางหมู่บ้านดำอีกทีนี่ เหม็นอีกกับปานนั้น แต่อยู่นี่ว่าสบาย เปิดจากเลย เปิดจากเลย สาธุ มื้ออื่นอย่าฟ้าวเป็นหยังเด้อ เดี๋ยวสิว่าย่องอีกเนาะ มันกะ 2 ทุ่มเนาะ ก็คงสิเวลาก็สิเว้าไปเรื่อยๆ มันก็บ่ทันได้เข้าข้ออรรถข้อธรรมดอก อาตมาก็ว่ามันว่าสิหยิบยกเอาธรรมะมาเว้า แล้วบางทีก็อยากอายเจ้าของนะ อยากอายปากเจ้าของ ถ้าเอาธรรมะมาเว้า สัพพะปาปัสสะอะการะณัง สุกะรุสูปะสัมปะทา สุโข ปุญญัสสะ อุจจโย แล้วแต่สิว่าไป แล้วแต่สิยกบาลีไป เทศน์ได้ เว้าได้ แต่มันเฮ็ดบ่ได้ มันบ่เหลื่อมล้ำกัน มันกะบ่อยากเอามาเว้าปานใด บ่อยากเอามาแสดงปานใดนะ อยากให้ไปทางผ่อนคลาย อยากให้ไปทางบันเทิง เทศน์แต่ธรรมะ เพิ่นก็บ่ว่า โอ้ย เทื่อที่แล้วโยมก็นั่งบ่ติง เหยียดแข้งเหยียดขา ได้ธรรมะ ธรรมะอิหยังสิหลายไปขนาดนั้นขนาดนี้ เพิ่นก็ฮู้กันเบิด เป็นของอยากของกิน ญาติโยมยามมื้อแลงก็ออกมาให้กำลังจิตกำลังใจกัน พ่อขาวแม่ขาวก็ออกมา ก็เพิ่มขึ้น เพิ่มขึ้น มาสวดมนต์ไหว้พระนำ พ่อครัวเพิ่นก็ตื่นแต่เดิกลุกแต่เช้า เพิ่นก็ออกมาเบิ่งกะวีกะวาดนำ หากว่าเฮาบ่มีงานแบบที่บรรดาญาติโยม ผักเฮาสิเอาไปทานไส ข้าวเฮาก็อยากเอามาทาน ของใหม่ๆ ของอิหยังเฮาก็อยากเอาออกมาทาน แม่นบ่ บรรดาญาติโยมว่า เป็นอย่างบุญอย่างทาน อยากม่วนอยากหยัง สำหรับอาตมาเอง มื้อนี้วันที่เท่าใด บรรดาญาติโยม 14 อาตมาก็ซื่อๆ อยู่ มื้ออื่น ถ้ามื้ออื่นแล้วมันสิเป็นวันที่เท่าใดโยม จ้างข้อยก็บ่ 15 นำเจ้า ข้อยก็ 14 อยู่คือเก่านี่ล่ะ มันจั่งสิได้อยู่โดนๆ แต่มันเป็น 15 มันก็เลิกลากันไป มันก็หลุยปุ๊ดโลดเด้นี่ แต่ 15 16 หวยออก 17 ก็แม่นล่ะ สิอำลาพาจากล่ะ บัดนี้ก็สิกุกคักกุกคักกุกคักกันแล้วบัดนี้นี่ บ่อยาก สิ่งที่ดีๆ นี่บ่อยากให้มันแล้วเลย บ่อยากให้มันแล้วเร็ว อยากให้กิน อยากให้นอน อยากให้อยู่นำกันไปโดนๆ นั่นล่ะ เวลาสิ่งที่ดีๆ สิ่งที่เกิดขึ้น เป็นบุญเป็นทาน มาพบมาพ้อกัน ได้เจรจาก็ได้เป็นบุญปาก ได้คุยได้สนทนากันก็เป็นบุญ คนเฮาเกิดมาเป็นบุญ มีวาสนาได้จั่งมาพ้อกัน ถ้าวันที่ 17 ไปแล้วก็แล้วละบัดนี้ เก็บ ย่างกวาดใบไม้ซากๆ ไป จะเก็บหั่นเก็บดง เก็บได้ จะไปเก็บถอกเก็บท่ง จะไปของเข้าที่ จักอันใดไปอันใด แล้วปวดหัว แล้วเจ้าอาวาสบัดนี้ ต้องวางหมากให้ดี เพิ่นวางหมากได้ว่าเชือกอยู่ตรงนั้น เด้งเพิ่นจะหลอกจะแล่มปูนหั่นฟืนไฟอยู่ตรงนั้นตรงนี้ เพิ่นจัดไว้เบิด ของเพิ่นหลาย ของถอกของทานของหยังเพิ่นหลาย อาตมาก็สิขอเพิ่นเฮ็ดอยู่กับโยมไป เพิ่นว่า แม่นบ่นิมนต์ก็สิมาบัดนี้ แม่นไล่ก็สิบ่ไป ว่าสิไปต่อบ้านเลียบอีกบ่ โยมสิไปต่อบ้านเลียบอีกบ่จ้า แม่ขาว เดี๋ยวให้มันแล้วนี่ไปก่อนก็แล้วกันเนาะ จั่งว่ากันเนาะแม่เนาะ ใส่โยมแม่เจ้าคณะอำเภอ ยกมือในแม่ บัดถ้าเพิ่นบ่ทันฮู้ ยกมือขึ้นในแม่ สาธุ นี่โยมแม่เจ้าคณะอำเภอคำขึ้นแก้ว โอ้ สาธุ เพิ่นดีใจเลย เพิ่นมีโยมแม่อยู่บ้าน บ้านบกน้อยเนาะแม่เนาะ แม่บ่คือแม่ บ่คือลูกดอก ลูกกับแม่เป็นไปคนละทาง แต่ว่าเพิ่นมีแม่ แม่เพิ่นก็มาเข้าศีล มาเข้าปฏิบัติธรรมนำ ถือศีลแปดนำ ตอนกลางวัน พระจันทร์หลีกทางให้พระอาทิตย์ ยามมืดมิด พระอาทิตย์หลีกทางให้จันทรา สิ่งที่เป็นอกุศลที่สุด คือการหลอกลวงตัวเอง ความสุขที่เกิดขึ้น ที่บริสุทธิ์ที่สุด คืออีหยังบรรดาญาติโยม ญาติโยมว่าความสุขที่เกิดขึ้นกับบรรดาญาติโยม ญาติโยมคิดว่าญาติโยมสิเอาหยัง ลองคิดเบิ่งเด้อ ให้คิดในใจ มีบ้าน มีรถ มีครอบครัวที่อยู่เย็นเป็นสุข หรือว่าสิมีลูกสี่คนบ่ ลูกคนแรกนี่สิให้จบ ป.ตรีบ่ จบ ป.โทบ่ ตื่นขึ้นมาก็โท โท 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 จบ ป.ตรีไปเที่ยวกัน ก็ตีกันฆ่ากัน ตีกันฆ่ากัน นำเว้าขอกเว้าความ นำขึ้นโรงพัก นำทายโตกัน มันก็บ่แม่น โยมว่า ญาติโยมว่ามีไฮ่มีนา มีครอบครัว มีลูกที่บรรจุจบปริญญาตรี ปริญญาโท เป็นครู เป็นหมอ เป็นพยาบาล เป็นทหาร เป็นตำรวจ หรือจั่งใด หรือมีไฮ่มีนา ค้าขายได้กำไร หรือมีหุ้นส่วน หรือกินแซ่บนอนหลับ หรือจั่งใด แต่ว่าในธรรมะทางอาตมาที่เอามาเว้านี่ ความสุขที่แท้จริงที่เกิดขึ้นกับตัวเฮาที่เฮาต้องการที่สุดนี่ก็คือ การที่เฮามีจิตใจที่บริสุทธิ์ ญาติโยม อิหยังบ่เกินนี่ ถ้าจิตใจตัวนี้ที่มานั่งมาสวดมานั่นมานี่กันเนี่ย เฮาก็มาซักผ้าซักจิตซักใจ ฟอกจิตฟอกใจ ถึงว่าความโลภความโกรธความหลงมันบ่เบิดลงไป ก็ให้มันเบาบางลงไป ให้มันสยบไว้ ให้มันสยบไว้ อย่างน้อยๆ ให้มันสยบไว้ คือจั่งหินทับหน้าก็ยังดี จักนิดจักหน่อยก็ยังดี เก็บไว้เป็นทุนเป็นแฮงของเฮาก็ยังดี จิตใจที่บริสุทธิ์เพื่อแสวงหาความบริสุทธิ์ให้กับจิตใจเนี่ย เป็นความสุขที่แท้จริงของคนเฮา ที่เหลือจากนั้นไปก็มีได้บ้าง มีบ่ได้บ้าง มีเสียบ้าง อย่าไปเสียอกเสียใจกับสิ่งใดสิ่งหนึ่งให้มากเกินไป อย่าไปดีอกดีใจกับสิ่งใดสิ่งหนึ่งให้มากเกินไป ธรรมะของอาตมาก็มีแค่น้อยๆ ประมาณจักส่ำนี้ ต่อไปก็สิเข้าสู่นิทานคือเก่า เอาไว้ให้ครูบาอาจารย์เพิ่นมาเทศน์มาหยังมาว่าต่อไป อย่างอาจารย์หลอดจั่งซี้ก็โดนๆ มาพ้อกัน ให้เพิ่นเว้าเพิ่นหยังอยู่ในดงอยู่ในป่า ในป่าเพิ่นเขาโดน โอ้ ผมไปนำเจ้าบ่ได้ดอก ผมก็ย้านเสือย้านช้างเหยียบอีก เจ้าไปโลด เพิ่นก็ถนัดไปคนละอย่างเด้ พระก็ได้ บางองค์ก็ถนัดเรียน บางองค์ก็ถนัดเฮ็ดงานผูกผ้า เฮ็ดคอม เฮ็ดบัญชี บางองค์ก็เก่งในการสวดมนต์ขึงดงขึงด้าย แต่อาตมานี่ก็เป็นนกก็ได้ เป็นเป็ดก็ได้ ลอยน้ำก็ได้นิดๆ หน่อยๆ บินก็ได้นิดๆ หน่อยๆ อยู่เทิงโคกก็ได้นิดๆ หน่อยๆ ผสมผสานกันไปจั่งซี้นะ แต่ส่วนมากแล้วอาตมาชอบไป ชอบเดินทาง แล้วก็ชอบเบิ่งตะเว็นขึ้น ช่วงพระอาทิตย์ขึ้นนี่ อาตมาสิชอบเบิ่งแน่ มื้อนี้สิมีแรงต่อสู้ มื้อนี้มันสิเบิ่งตะเว็นมันสิขึ้น สีแดงๆ สีชมพูเรื่อยๆ เรื่อยๆ เฮาต้องต่อสู้ต่อไป ดิ้นรนขวนขวายต่อไป นับหนึ่งใหม่ มื้อที่ผ่านมาเฮาแก้ไขบ่ได้แล้ว สุริโยทัยไขแสงใกล้แจ้งแล้ว หมู่วิหคร้องเจี้ยวแจ้ว แสวงหาซึ่งอาหารทะยานไปในนภา หมู่ปักษายังขยันหมั่นหากิน ท่านที่รักจะซบนอนอยู่ใดเล่า ตื่นแต่เช้าเผาจิตเป็นนิจสิงห์ แสวงหาธรรมพระสัมมาเป็นอาจิณ ชำระล้างซึ่งมลทินออกจากใจ อายุขัยในมนุษย์นี้น้อยนัก อย่าช้านักชีวิตจะสิ้นหวัง มัวผลัดวันประกันพรุ่งจะรุงรัง อนิจจังเวลาน้อยไม่คอยใคร แล้วก็ชอบเบิ่งตะเว็นตกดินนี่ล่ะ มันก็งามเรื่อยๆ มันสิแดงเรื่อยๆ ไปนะ มื้อนี้มันสิมืดมิดไปอีก แล้วมันก็สิเบิดไปอีกมื้อหนึ่งนะ เฮาก็เริ่ม นกมันก็เข้าสู่รังนอน เฮาก็ต้องเข้าสู่รังนอน มีที่อยู่ที่กิน เข้าสู่หอกสู่ฮังมัน มันก็บินไปฮ้องเกี้ยวๆ แก้วๆ ไปละ เบิ่งตะเว็นมันกำลังตกดิน เบิ่ง โบราณเพิ่นว่าช่วงผีตากผ้าอ้อม ว่าซั่น มันช่วงใดแล้ว ผีตากผ้าอ้อมที่นี่ ถ้าย่างไปยามมื้อแลงเนาะ บ่ต้องเชื่อเด้อ ถ้าย่างไปยามมื้อแลงหรือยามมื้อเช้า อาจารย์ มันสิได้กลิ่นน้ำปลา คล้ายๆ กลิ่นน้ำปลาใส่น้ำข้าว หรือบางทีอาจสิได้กลิ่นธูปหรือกลิ่นเทียน มันสิมีวิญญาณ มีบ้าน มีบ้าน มีวิญญาณ มีอีกภพหนึ่งภูมิหนึ่งอยู่ตรงนั้นล่ะ แต่เฮาบ่สามารถที่จะเหลียวเห็นได้ ยามมื้อเช้า ยามมื้อแลงคือกัน ถ้าเฮาได้กลิ่นคล้ายๆ กลิ่นน้ำปลาใส่น้ำข้าว ใส่น้ำซาวข้าวกับกลิ่นธูปกลิ่นเทียน มันสิเป็นอีกภพหนึ่ง อีกภูมิหนึ่งที่เฮาเหลียวหากันบ่เห็น ช่วงที่เพิ่นเอิ้นว่าผีตากผ้าอ้อม แม่นบ่แม่ พ่อ เคยได้ยินบ่พ่อ ช่วงผีตากผ้าอ้อม อาจารย์เพิ่นว่ามีควันมีหยังขึ้นมา แล้วอีกอย่างหนึ่งอาตมาก็ชอบเบิ่งหมอก ผมนี่ชอบเบิ่งหมอก ทะเลหมอก ทะเลหมอกยามมันขึ้นหน้าหนาวยามเช้ามันสิขึ้นอึมครึมขึ้นงาม ไปเบิ่งอยู่แถวเชียงใหม่ หรือว่าไปเบิ่งอยู่หินสามวาฬ ไปเบิ่งอยู่ภูทอก ทะเลหมอกมันสิขึ้น มันสิเป็นซ้อนขึ้น ยามเช้ามันสิไหล ถ้ามันหลายๆ หลายมันก็สิเปียกๆ ย่างไปก็สิใกล้มันมื่นไปจั่งซี้นะ มันหาซื้อหาเบิ่งได้ยาก ส่วนมากแล้วมันเป็นฝุ่น PM หรือฝุ่นอิหยังหลายก็เอิ้นบ่ถืกดอก มันสิหาหมอกที่บริสุทธิ์ได้ยาก บัดนี้นี่ก็สิฝากไว้ เว้าไว้กับครูบาอาจารย์กับพระที่เข้ามาใหม่เนาะ ที่ยังเป็นนวกะ หรือกำลังเดินทาง หรือว่ากำลังเข้ามาในภาคกาสาวพัสตร์นี่ เริ่มแรกเลยผมนี่สังเกตเบิ่งนี่ มันบ่มี มันเปลี่ยนไปเร็ว ครูบาอาจารย์พระหนุ่มเฮา ให้หาเบิ่ง ให้อ่านปฐมสมโพธิ ซื้อปฐมสมโพธิ เล่มหนึ่งมันสิส่ำนี่ล่ะ มันสิจัก 200 หรือ 300 แล้วก็อ่านให้มันจบ อ่านปฐมสมโพธิตัวนั้นให้มันจบ มันสิเกี่ยวกับพุทธประวัติโดยตรงเลย ปฐมสมโพธินะ ผมสิแนะนำ เล่มที่สองก็คือมิลินทปัญหา มันสิเกี่ยวกับเณรกับหลวงพี่ เกี่ยวกับพระ แม่นบ่ครูบาอาจารย์ เคยได้ยินบ่ ทุกมื้อนี้มันมีแต่โทรศัพท์ ที่ร้านหนังสือก็บ่มีคือแต่เก่า ถ้าเจ้าอ่านปฐมสมโพธิจบ อ่านมิลินทปัญหาจบ แล้วก็ศึกษาไอ้ขงเบ้ง อ่านขงเบ้งจบ เจ้าบ่ต้องมาหาผมดอก ผมก็บ่คบกับเจ้าดอก แสดงว่าเจ้าผ่านแล้ว คบกันบ่ได้เลย เหลี่ยมหลายซั่นเด้บัด ความรู้ ความฉลาดหลาย ความอันนั้นหลายว่าเถาะ อ่านให้มันจบทีเดียว ผมอ่านปฐมสมโพธินี่ทีเดียว ผมอ่านมานี่จักสามมื้อนี่ล่ะ จบเลย เล่มหนาประมาณนี้ ไปไสมาไส ไปเข้าป่าไปดงไปวัด มันสิมีเสียงเทศน์เสียงหยัง มันบ่มีโทรศัพท์เด้ นะ บรรดาญาติโยมก็สิอ่านอาศัยอ่านหนังสือนี่ล่ะ นะ อ่านทุกมื้อนี่ก็เวลานอน เวลานอนถ้าบ่ได้ฟังธรรมคีตะ ถ้าบ่ได้ฟังลีลาวดี ถ้าบ่ได้ฟังพระอานนท์ ถ้าบ่ได้ฟังพุทธประวัติ ถ้าบ่ได้ฟังมันก็สิบ่หลับ ตื่นขึ้นมาก็ฟังต่อ หรือว่าฟังอาจารย์ยอดก็ได้ ฟังประวัติของต่างๆ ประวัติพระแก้วมรกต ประวัติของหลวงพ่อพระใส ประวัติของพระธาตุพนม เฮาก็ฟังไป ไปฟังนวนิยาย ฟังไปที่มันเป็นธรรมะนะ ได้เว้าล่ะ ว่าสิเว้าให้ครูบาอาจารย์ ว่าสิเว้าให้พระบวชใหม่ พระที่เข้ามาใหม่ฟังว่า เฮาต้องเริ่มจากแบบใด จุดประกายพลังศรัทธาแบบใดนะ พลังศรัทธา ไฟกระตุ้นไฟขึ้น เฮาสิเริ่มจากแบบใดนะ คือเริ่มจากอ่านหนังสือ หรือว่าเริ่มจากสิ โอ้ย สวดชินบัญชร เป็นไผล่ะ สมเด็จโต สมเด็จโตไปจั่งใดมาจั่งใดเนาะ บัดนี้เพิ่นคือว่าสมเด็จคือดังเลย บัดนี้คือสวดกันบ่คักบ่แน่ เพิ่นก็ยื่นแบบมาให้เฮา เฮาก็สวดไป พระองค์นี้คือสวดได้ว่าซั่น แล้วเพิ่นก็ส่องก็เบิ่งก็หยังก็ สรุปสุดท้ายก็ต้องไปศึกษาประวัติสมเด็จโตอีก แต่ว่าบ่เล่าดอก มันสิยาวไป หรือว่าการนั่งสมาธิ การหยัง เขาว่าถ้าช่วง 4 ทุ่มน่ะ มันก็สิเอิ้นว่าเวลาเทวดาจร เฮาก็สิจุดเทียนใส่ในบาตร แคงบาตรหน่วยหนึ่ง แล้วก็สิจุดเทียน แล้วก็เพ่งเอาในหั่น เอาแสงเทียนก็ได้ หรือว่าเอาความหนาว เอาไออุ่นจากเทียนที่อยู่ในบาตรเฮาออกมา แล้วก็นั่งสมาธิ ก่อนจะนอนเฮาก็ทำสมาธิ เฮาก็สวดมนต์ แล้วก็กำหนดนอน กำหนดนอน บ่ต้องตั้งนาฬิกาก็ได้ แล้วกำหนดนอนว่า แล้วกำหนดว่าสิลุก ถ้าได้ยินเสียงระฆังปุ๊บ เฮาสิลุก ถ้า แต่เฮาตื่นเฮาสิลุกปุ๊บทันที อิหยังประมาณนี้ ก่อนสินอนลงไปก็อย่าไปนอนโลด ญาติโยม ก่อนสินอนก็อย่าไปนอนลงไปโลด ลองนอนเถอะเนิ่นเถอะเนิ่นเบิ่งก่อนจักหน่อยก่อน ถ้ามันเมื่อยอีหลี เฮาก็จั่งกราบหมอนสักสามที อะระหังสัมมาก็ได้ อยู่บ้านก็ได้ เป็นญาติเป็นโยมก็ได้ เฮาก็จั่งเฮ็ดตรงนี้ แล้วก็จั่งนอน แล้วก็จั่งสวดมนต์อิหยังก็ว่าไป แผ่เมตตาอิหยังก็ว่าไป จุดหา เริ่มจุดประกายหาพลังศรัทธา ที่มันสิเริ่มจากเฮา หาแรงบันดาลใจ เว้าง่ายๆ การที่สิอยู่ในพระพุทธศาสนา อยู่ในร่มผ้ากาสาวพัสตร์ หรือสิไปถามกับครูบาอาจารย์องค์นั้นองค์นี้ จั่งซั้นจั่งซี้ ท่านนั่งฟังผมแบบสิห้ามเกิดปฏิฆะเด็ดขาดนะ เขาบ่ให้เกิดปฏิฆะ บ่ได้ โอ้ คือเว้าโดนแท้ว่าองค์นี้ เว้าก็เว้าแต่เรื่องเก่าๆ เว้ยเฮ้ย หาเนื้อหาสาระก็บ่ได้ โอ้ย จะแม่นอันนั้นอันนี้ ย่างไปพุ้นไปพี้เว้ย จั่งซั้นจั่งซี้เว้ย ตีระฆังก็บ่ตรงเวลา ย่างจงกรมก็ย่างเร็วโพดเว้ย สวดมนต์ก็สวดโดนโพด เทื่อสิเข้าได้ เทื่อสิแล้ว อย่าเกิด พยายามอย่าเกิดปฏิฆะ ก็ขอโทษขออภัย แต่พยายามรักษาจิตของเฮา เพราะว่ามันอยู่ในจิตในใจเฮา เขาเอิ้นว่าเกิดปฏิฆะ บ่ให้เกิดปฏิฆะ เอาละ ศรัทธาในพระพุทธศาสนาครั้งหนึ่งที่มันเกิดขึ้น มียาจก มีคนเห็นใจ บ่แม่นยาจก มีคนเห็นใจสามีภรรยาคู่หนึ่ง บรรดาญาติโยม เพิ่นก็เอาข้าวเอาของไปถวายวัดถวายพระจั่งซี้นะ เพิ่นก็เฮ็ดอิหยังไป อาหารมันบ่ปราณีต อาหารมันบ่แซ่บ เพิ่นก็จอบเบิ่ง พระก็บ่ฉันให้จักเทื่อ บ่กินให้จักเทื่อ มื้อใดก็แล้วไป มื้อใดก็แล้วไป สิเป็นข้าวคลุกเกลือ ข้าวกับ สมัยนั้นมันก็เป็นข้าวกับน้ำผักดอง ข้าวกับผักดองไปจั่งซี้ พระเพิ่นก็บ่กินบ่ฉันให้ บ่กินบ่ฉันให้ เพิ่นก็เอาไปเทถิ่มอีกต่างหาก บัดทีนี้เพิ่นก็เลยปรึกษาหารือกับภรรยากับเมียเพิ่นว่า เอ๊ะ เฮ็ดจั่งใดพระเพิ่นบ่ฉันให้เฮา เฮาเกิดมาชาตินี้แล้ว เฮาก็ทุกข์ก็ยากอยู่แล้ว ชาติหน้าต่อไปเฮาสิบ่ได้บุญได้ทาน เฮาสิทุกข์หลายไปกว่าเก่าเด้ ว่าซั่นเพิ่นว่า เอาจั่งซี้เป็นหยังเฒ่า ขายลูกสาว ขายลูกสาวไป ไปฝากไว้กับเศรษฐี เอาเงินมา 12 กหาปณะ บัดทีนี้กหาปณะมันเป็นแบบใด ก็ผมก็บ่ค่อยเข้าใจปานใดดอก ผมสิเล่าตามที่ผมสิอธิบายให้ฟังได้ 5 มาศกเท่ากับบาทหนึ่ง 5 มาศกเท่ากับบาทหนึ่ง ถ้า 20 มาศกเท่ากับกหาปณะ ประมาณนี้นะ บ่ต้องเชื่อดอก ถ้ามันจำผิดก็เอิ้นว่าห้า เอาเป็นเข้าใจว่า 5 มาศกเท่ากับบาทหนึ่งก็แล้วกัน ถ้า 12 กหาปณะสมัยนั้นเนาะ มันก็บ่ถึง 100 ดอก บ่ถึง 100 บาทดอก ก็ถือว่ามันหลายนะ สามีภรรยาคู่เห็นใจคู่นั้น เพิ่นก็เลยเอาเงิน 12 กหาปณะไปซื้องัว ไปซื้องัวแต่บ่ได้ฆ่าเด้แม่ ไปซื้องัวมา คนอินเดีย คนแขก คนสมัยนั้นเนาะ คนโบราณ เขาสิเฮ็ดกับข้าวกับปลา เขาสิเฮ็ดอิหยัง ข้าวมธุปายาส เฮ็ดเนยใส เฮ็ดข้าวอิหยัง ข้าวต้มขนมอิหยังก็แล้วแต่ เขาสิปรุงด้วยนมงัว ปรุงด้วยเนย รีดเอานมงัวมาเฮ็ดกับข้าวกับปลา เพิ่นก็เอามาเฮ็ดกับข้าวกับปลาถวายพระ เพิ่นก็ดีอกดีใจ พระเพิ่นก็ได้กินได้ฉันให้ไป ไปซื้องัวมาเลี้ยง รีดเอานมมันซั่นเด้ พอหลังจากมาถวายพระแล้ว เห็นพระกินแล้ว เห็นพระฉันให้เพิ่นแล้ว เพิ่นก็ดีอกดีใจ นึกได้ลูกสาวทีนี้ สิไปหาเงินไถ่ลูกสาว ไปจองจำไว้ 12 กหาปณะนั่น ใช้เวลาประกอบอาชีพทำงานอยู่หีบยนต์หีบอ้อย พวกตัดอ้อย พวกรีดอ้อยนั่น อยู่ 6 เดือน จั่งสิได้เงินกหาปณะมาไถ่ลูกสาว สามีภรรยาคู่หนึ่ง สามีเพิ่นก็ไป บัดนี้ เพิ่นได้เงินมา ได้เงินมาสิมาไถ่ลูกสาว ระหว่างที่เดินทางมา เดินทั้งภูทั้งผามา เดินเฉียดๆ ฉาดๆ อาจารย์หลอดมา ก็อาจสิเป็นไปได้ เพิ่นธุดงค์อยู่ในป่า แต่ แต่บ่พ้อกัน ทีนี้เพิ่นมาพ้อพระธุดงค์ ทีนี้มาพ้อพระธุดงค์องค์หนึ่ง เพิ่นก็เกิดความเลื่อมใสว่าเพิ่นย่างไปซะ เกิดความเลื่อมใส แนวคนชอบทำบุญอยู่แล้วเนาะ ได้เงิน 12 กหาปณะมาจากโรงอ้อยที่ไปรีดอ้อยมานั่น บัดนี้มาพ้อพระ เพิ่นเกิดพลังศรัทธา เพิ่นก็ถามว่า พระนี่ฉันข้าวยามหยัง ข้าเจ้าจำพรรษาอยู่ไส ข้าน้อยจำพรรษาอยู่ในป่านี่ล่ะ วัดป่าดงพญาเย็นนี่ล่ะ ว่าซั่น ได้ฉันข้าวหรือยัง มื้อนี้บ่ทันได้ฉันเลย ว่าซั่นว่า เกิดความศรัทธา แล่นเหลียวซ้ายเหลียวขวาไปพ้อคนตัดฟืน คนตัดฟืนนั่นก็มีห่อข้าวมานำ ทีนี้ เจ้าขายห่อข้าวห่อนี้ข้อยซะ ข้อยสิเอาไปถวายพระ สิเอาบุญนำกันเนาะ สิแบ่งบุญนำกันเด้อ ไปถวายพระดอก เฮาสิได้บุญนำกัน ว่าซั่น คนตัดฟืนนั่นก็บ่ขายห่อข้าวให้ ก็บ่ขายข้าวให้ บ่แบ่งข้าวให้ 2 กหาปณะ 10 กหาปณะ 5 กหาปณะ เพิ่นก็บ่ขาย เทเบิดตักเลย ข้อยมีอยู่ 12 กหาปณะนี่ เจ้าสิขายบ่ โอ้ย เฒ่านี่คือโง่คือเซ่อเลยว่า ห่อข้าวน้อยๆ แค่นี้มันคือซื้อข้อยแพงเลย ว่าซั่นว่า ข้อยสิโกงราคาเอาจั่งใด เอ้า ขายก็ขาย ข้อยสิขายให้เจ้า ว่าซั่นว่า ขายห่อข้าวห่อเดียวนั่นให้ 12 กหาปณะ ทีนี้ชายคนเห็นใจนั่นก็เอามาถวายพระคุณเจ้า เพิ่นชื่อว่าพระปิณฑปณติสสะ เอาชื่อสั้นๆ พระติสสะก็แล้วกัน แต่บ่แม่นติสสะ ติสสะอีกองค์ มันมีหลายติสสะ เอาเป็นว่าเพิ่นชื่อพระติสสะก็แล้วกัน เพิ่นก็ฉันด้วยความอร็ดอร่อย ฉันอิ่มแล้วจั่งซั่นจั่งซี้ล่ะ เพิ่นอิ่มแล้วนั่งลง สบายแล้ว ฉันน้ำฉันในอิ่มแล้ว บัดทีนี้เพิ่นฉันอิ่มแล้ว จั่งสิงอแงมาถามเลย อ้าว เจ้าไปจั่งใดมาจั่งใดล่ะพ่อออก ว่าซั่น เจ้าไปจั่งใดมาจั่งใด จั่งมาพ้อกันกับข้อย เอาห่อข้าวมาแต่ไส ไปทำการทำงานอิหยังมา ว่าซั่น ข้อยไปทำการทำงานอยู่หีบอ้อย อยู่โรงอ้อย ข้อยจำนำลูกสาวไว้ ข้อยไปทำงานอยู่ 6 เดือน เทื่อสิได้เงิน 12 กหาปณะมานี่ ข้อยซื้อห่อข้าวมาให้เจ้ากินนี่ 12 กหาปณะ คาบเดียวห่อข้าวนี่ ว่าซั่น พระคุณเจ้าพระติสสะได้ฟัง โอ้โห สะอึกสะอื้นเลยบาดนี้ ตายแล้วกูบาดนี้ ว่าซั่น เกิด โอ้ย ความสลดหดหู่ขึ้นมา ป๊าด กูได้กินห่อข้าวบ่ได้ ญาติโยมเขาสิไปถ่ายลูกสาวเพิ่นมา เฮายังมากิน เพิ่นยังมาซื้อให้เฮากินแค่คาบเดียวเวลานี้นะ ว่าซั่น เกิดความสลดหดหู่ เกิดความมึงละตั้งปณิธานไว้ ถ้ากูบ่บรรลุธรรมนี่ กูสิบ่ยอมกินข้าวของผู้ใด กูสิบ่ยอมนอนอีก ว่าซั่นเถาะ เข้าไปในวัดวัดหนึ่ง เข้าไปในวัดย่างจงกรม นั่งสมาธิประพฤติปฏิบัติ บ่ยอมกินข้าว พระครูบาอาจารย์เจ้าอาวาสเพิ่นก็ว่าเป็นบ้า เป็นหยัง พระเป็นบ้า พระผีบ้า ว่าซั่นว่า บ่ยอมฉันข้าว บ่ยอมกินข้าว เดินย่างจงกรม เดี๋ยวนั่งสมาธิ เดี๋ยวสวดมนต์ ภายใน 7 มื้อ เพิ่นบรรลุเป็นอรหันต์ทีนี้ 7 มื้อ 7 คืน บ่กิน บ่หลับ บ่นอน นั่งสมาธิ สวดมนต์ไหว้พระ นั่งจงกรม แบบแนวเพิ่นอธิษฐานแบบเพิ่นได้กินห่อข้าวเข้าไปเนาะ มันแทบสิอกแตกตั๊ว แนวเขาสิเอาเงินไปถ่ายลูกสาวเขา เพิ่นบรรลุอรหันต์ เพิ่นก็เลยตีกลองขึ้น ตีกลองขึ้น ประชุมพระในวัด ประชุมโยมในวัดนั่นว่า มีผู้ใดสงสัยข้ออรรถข้อธรรมอิหยังบ่ มีอิหยังสิถามผมบ่ ว่าซั่น โอ้ แสดงว่าพระองค์นี่บรรลุอรหันต์แล้ว โยมเพิ่นก็เข้าไปเข้ามาก็มาซักมาถามกัน พร้อมกับร่างกายของเพิ่นสิโรยแรงลงไป สิเบิดลมหายใจ สิละสังขารลงไปนั่นน่ะ ฮ้องห่มฮ้องไห้เสียอกเสียใจกัน มาที่นี่ก็บ่มีพระองค์ใดถามเพิ่นจั่งซั้นจั่งซี้ เป็นตาหน้าสมเพชอยู่นะ พระติสสะองค์นั้นก็เลยมรณภาพ ในช่วงมรณภาพเพิ่นก็เป็นอรหันต์ ก็ไปสู่พระนิพพาน เพราะว่าเพิ่นสำเร็จธรรม เพิ่นสำเร็จธรรมข้อใดข้อหนึ่ง ก่อนที่เพิ่นสิตายเพิ่นก็อธิษฐานไว้ อย่าให้ผู้ใดแบกศพ เอาศพข้อยนี่ไปเผา เอาศพของข้าพเจ้านี่ไปเผา ไปจี่ ไปไหม้ บ่ให้หามให้ยกไปได้ ขอให้ชายคนที่ถวายห่อข้าวมื้อนั้น เผาได้จับได้ แค่เพิ่นย่างมา ให้ศพข้อย ให้โลงศพข้อยลอยขึ้นโลด ให้ไปเผาให้ไหม้กลางอากาศโลด เพิ่นอธิษฐานไว้นะ ความมันก็ได้ยินถึงพระราชา เพิ่นก็ป่าวร้องประกาศบอกว่า ชายคนที่ไปเฮ็ด งานอยู่หีบอ้อย เดี๋ยวสิเอาตังค์มาให้ลูกสาวนั่น ทายลูกสาวมันอยู่ไส เพิ่นก็ประกาศหา โยมคนนั้น ทายคนเห็นใจเพิ่นก็มา โอ้ย เฮาพ้อกันอยู่แมบๆ เจ้าก็มาด่วนตายจากข้อยไปเนาะ ครูบาอาจารย์พระคุณเจ้าเอ้ย ว่าซั่น แค่เพิ่นย่างมา แค่เพิ่นย่างมา ปรากฏว่าโลงศพของเพิ่น พระติสสะอรหันต์ก็ลอยขึ้น ลอยขึ้น ยกขึ้นเอง แล้วก็ไหม้กลางอากาศ ไหม้เป็นอันตรธานกายไปกลางอากาศเลย พระราชาก็เลยถามว่า เจ้าเกิดพลังศรัทธาแบบใด เจ้าเฮ็ดบุญแบบใด เจ้ามีแบบใด เจ้าจั่งไปซื้อห่อข้าวของเขา 12 กหาปณะ เจ้าไปทำงานอยู่ตั้ง 6 เดือน 5 เดือน เทื่อสิไปไถ่ตัวลูกสาวเจ้ามา เพิ่นก็ซักถามไป พระราชาก็เลยเกิดความเลื่อมใส เอ้า คนทั้งบ้านทั้งเมืองก็เกิดความเลื่อมใส เกิดพลังศรัทธา แบ่งทรัพย์สมบัติให้เพิ่นอีกเคิ่งหนึ่ง เพิ่นก็เลยเป็นมหาเศรษฐีนะ ได้เป็นมหาเศรษฐีอีกคนหนึ่ง มันก็มีผู้หญิงคนหนึ่งก็ย่างมาอีกแล้วบัดนี้ เพิ่นก็ชื่อว่าแจ๋วคือเก่าน่ะ ช้างก็สิเหยียบคอเพิ่นตาย คนนั้นก็ฮ้องบอกเพิ่นว่า แจ๋วหลบ แจ๋วหลบ เพิ่นว่า แจ๋วหลบก็จบแล้วคือเก่าน่ะ แม่ออกเลยบาดนี้ ฟังธรรมจากอาจารย์บุญชวนน่ะ ซื่อได้อย่างเดียวว่า แจ๋ว ถ้าแจ๋วมากก็แสดงว่าจบโลด มันเป็นของพระติสสะ บรรดาญาติโยมครูบาอาจารย์เพิ่นเกิดพลังศรัทธา แนวเฮาเอากับข้าวกับปลาอิหยังไป เพิ่นก็บ่อยากบ่ฉันให้ เพิ่นว่า ถ้าเฮาประพฤติปฏิบัติธรรมนี่ อย่างเร็วนี่ 7 มื้อ อย่างกลางๆ นี่ 7 เดือน อย่างบั้นปลายออกไปนี่ 7 ปี พระพุทธเจ้าเพิ่นกล่าวไว้นะ 7 วัน 7 เดือน 7 ปี หรืออาจจะเป็น 7 ชาติ เพราะว่าสะสมบุญบารมีของเฮามันมาบ่ นั่น บ่คือกัน แต่ว่าเฮาบ่ต้องไปนึกถึงแข่งเรือแข่งพาย เฮาก็บ่ต้องไปนึกถึงตรงนั้นดอก เฮาเอาเฮ็ดปัจจุบันของเฮานี่ก็พอ บรรดาญาติโยมนะ ตอนนี้ก็ 2 ทุ่มครึ่งพอดี สิเอาอีกจักเรื่องบ่ บวชนานนิทานเยอะ เดี๋ยวเอาจักนิดจักหน่อย เอาไว้ให้พระครูประสานเพิ่นได้เว้า เจ้าอาวาสเพิ่นได้เว้า ว่าถ้าเพิ่นสิมีอิหยังชี้แจงกับบรรดาญาติโยมกับพระคุณเจ้านะ แต่ที่แน่ๆ ก็อย่าลืมเด้อ เฮาสิมานำกัน มื้อนี้วันที่เท่าใดแม่ออก มื้ออื่นเป็นวันที่เท่าใด จ้าง ข้อยก็บ่ 15 กับเจ้า ข้อยก็ 14 อยู่คือเก่านี่ล่ะ มันสิอำลาพาจากกันไปเร็วโพด แม่นออกปริวาสแล้วข้อยก็บ่ไปดอก ข้อยก็สิอยู่นี่ล่ะ นอนอยู่นี่ล่ะ หมู่ข้อยก็อยู่นี่ล่ะ บักม่วงก็ดองไว้บ่ทันเบิด เหลืออีกถังหนึ่ง เดี๋ยวมื้ออื่น มื้ออื่นให้โยมเอาไป โยมแม่แพะ โยมแม่พิกุลก็บ่มีเวลาเฮ็ดดอก ให้โยมแม่ออก ให้โยมแม่ครัวเพิ่นเฮ็ดก็แล้วกัน มันสิเข้มๆ แหน่จักหน่อย เพราะว่ามันสิเข้มนำอาตมาเองก็บ่จักเนาะ บรรดาญาติโยม ก็ใส่ดองไปธรรมดาเด้อาจารย์ ดองไว้นี่บักม่วงต้นนี่ล่ะ ต้นอยู่หน้าห้องน้ำ อยู่หนองผีเสื้อ อยู่หน้าแม่สำ อยู่หน้าไอ้เขาโป่งพันล้าน อยู่เล้า อยู่ตรงนั้น หลายหม่องก็เอามารวมกัน แล้วก็มาดองไว้ จั่งซั้น เดี๋ยวมื้ออื่นเฮาจั่งไปเคยไปเฮ็ด สิแปรสภาพแปรรูปเป็นแบบใด เฮาก็จั่งว่ากัน มื้อนี้กับผมหรือว่าอาตมาก็เว้าสิ่งละอันพละน้อยมา เรื่องนั้นเรื่องนี้มา ถ้าเป็นสาระก็จั่งเก็บไปคิดไปหยัง เว้าผิดเว้าพลาด เว้าบ่ถูกบ่ต้อง บ่ควรมาก็ขอโทษขออภัย มณีศรีสุดา ผีเสื้อสมุทร สุดสาคร ดอนเจดีย์ คุ้มต้านคุ้มแผน พลักพลาน ไว้ซะก่อนนะ ให้บรรดาญาติโยมร่ำๆ รวยๆ อยู่ดีมีแฮง หายทุกข์หายโศก หายโรคหายภัย มีอายุอย่างน้อย 90 ปี มีอายุอย่างหลาย 120 ปี มีเงินมีทองขอให้เต็มห้องนี่ล่ะ บรรดาญาติโยมจงทุกท่านทุกคนเทอญ อ้าว วันละเล็กวันละน้อยสะสม เพิ่นว่า เก็บเล็กผสมน้อย ได้ความรู้เพิ่มเติม คันสิให้เว้ายาวก็พระก็สิตาเสื่อมเขาแล้วเนาะปู่ เริ่มสิเสื่อมเขาแล้วตาก็ได้ แต่ว่าก็เป็นเกร็ดความรู้เล็กๆ น้อยๆ นี่ เพิ่นว่านักเดินทางไปหาแต่แนวซอกแต่แนวมาเว้าสู่หมู่ฟังนะเนี่ย จากประสบการณ์ เราต้องพักเคิ่งในการเทศน์ ใช้เวลาหน่อย เทศน์หน่อย เราต้องพักเคิ่งในการเทศน์ เอาบ่